엄니, 우리 엄니. 나 역시 소설을 쓰고 싶다는 꿈을 오래도록 품고 살아왔습니다. 그러나 삶의 여건은 그 꿈을 쉽게 허락하지 않았고 글은 늘 마음속에서만 맴돌 뿐이었습니다. 그러던 중 내 주변에서 한 여인이 감내해야 했던 처절한 생애를 가까이서 목격하게 되었습니다. 더불어 한 나라의 위정자들이 내린 잘못된 판단이 얼마나 많은 국민을 고통의 삶으로 내모는지 현실 속에서 절감하게 되었습니다. 이 이야기는 허구가 아닌 우리가 살아온 시간의 기록이며 외면해서는 안 될 진실이라 생각했습니다. 작금의 우리나라 역사 흐름을 바라보며 지금 이 소설을 반드시 써야 한다는 절박함이 제 등을 떠밀었습니다. 일제강점기, 위안부 공출 문제부터 해방 후 혼란했던 시절, 남북의 이념적 갈등과 6.25 전쟁 후 이산 가족들의 아픔 속에 한 여인의 처절한 삶을 살아오다 마지막 가시는 길에 아들아, 네 애미는 네 애비 정말 미치도록 보고 싶었단다 라고 마지막 말을 남기시고 소천하시는 여인. 이에 개인의 삶과 시대의 비극을 담아 넌픽션으로 엮어보았습니다. 모두 3부작으로 구성되며 우선 그 시작인 1부를 업로드합니다. 이 작품은 읽어주는 소설로 조용히 그러나 깊게 마음에 닿기를 바랍니다. 엄니, 우리 엄니. 용산의 봄날. 용산 들녘에 봄 기운이 번지던 해였다. 겨울에 얼어붙었던 논둑이 풀리고 산자락마다 연두빛 숨이 오르던 날들 속에서 바깥의 기와지붕에도 햇살이 고요히 내려앉았다. 마당 한켠에는 감나무가 서 있었고 장독대에는 오래 묵은 간장이 바람을 맞고 있었다. 이 고을에서 바깥은 손에 꼽히는 살림이었다. 논밭이 넉넉했고 소 2마리와 머슴까지 둘러 형편이 기울지는 않았다. 그 집 안방에서 한 아이가 태어났다. 이름은 박외순. 봄볕처럼 작고 여린 숨을 가진 딸아이였다. 산파의 손에서 처음 세상으로 나왔을 때 아이는 크게 울지도 않았다. 마치 이 세상이 어떤 곳인지 가만히 살피기라도 하듯 짧은 울음 뒤에 이내 조용해졌다. 그 모습에 산파는 고개를 끄덕이며 말했다. 이 아이는 성정이 고울 게오. 어머니는 아이를 품에 안고 오래도록 내려다보았다. 전내다 방 안에 가득 찼고 아이의 체온이 어머니의 가슴으로 스며들었다. 외수는 그 품에서 잠들었고 어머니는 잠든 아이의 이마를 몇 번이나 쓰다듬었다. 마치 이 짧은 평온이 오래가지 않으리라는 것을 이미 알고 있기라도 한 사람처럼. 바깥의 마루에는 웃음이 늘었다. 아이의 작은 손이 허공을 더듬을 때마다 가족들은 둘러앉아 아이의 앞날을 이야기했다. 논을 물려주겠다는 말, 글 공부를 시키겠다는 말, 좋은 집안으로 시집 보내겠다는 말들이 봄바람처럼 오갔다. 외수는 그 말들을 알 리 없었지만 사람들의 목소리 속 온기를 몸으로 먼저 배워갔다. 어머니는 하루에도 몇 번씩 아이를 안고 마당으로 나왔다. 햇살 아래서 아이의 얼굴을 들여다보며 이 아이가 자랄 세상을 그려보았다. 외순의 숨결은 가볍고 규칙적이었고 그 작은 생명은 세상의 근심을 전혀 모른 채 어머니의 품에 기대어 있었다. 그렇게 한 해가 흘렀다. 외순은 이제 기어다니며 마루 끝에 매달려 웃음을 흘릴 줄 아는 아이가 되었다. 어머니는 아이가 넘어질까 늘 한 발 뒤에서 지켜섰고 외순은 그 시선을 느끼는 듯 언제나 어머니 쪽을 먼저 바라보았다. 그 시절 외순에게 세상은 곧 어머니였고 어머니의 품이 곧 집이었다. 그러나 평온은 오래 머무르지 않는다. 봄은 언제나 짧고 꽃은 가장 환할 때 지기 마련이다. 용산 들녘에 다시 봄 기운이 스며들 무렵 바깥의 안방에는 다시 숨죽인 기척이 모였다. 어머니의 배는 어느새 불러 있었고 집안 사람들의 발걸음은 조심스러워졌다. 외수는 아직 말도 제대로 못하는 아이였지만 어머니의 손이 예전보다 자주 떨린다는 것쯤은 느끼고 있었다. 품에 안겨있던 시간이 줄어들자 외수는 어머니의 치마자락을 붙잡고 칭얼거렸다. 그날도 어머니는 외순을 무릎에 앉혀놓고 천천히 등을 쓸어내렸다. 조금만 참아라, 외순아. 그 말이 무슨 뜻인지 외수는 몰랐다. 다만 어머니의 목소리가 예전보다 낮고 깊어졌다는 것만 느꼈다. 젖냄새가 섞인 체온, 익숙한 숨결, 그 모든 것이 아이의 세상이었다. 해가 기울 무렵 진통이 시작됐다. 안방문이 닫히고 마루에는 발걸음이 분주해졌다. 산파가 불려왔고 물이 끓여졌다. 외수는 마루 끝에 앉아 사람들이 오가는 모습을 멍하니 바라보았다. 어른들의 얼굴에는 웃음이 없었고 누구도 아이를 안아주지 않았다. 밤이 깊어갈수록 어머니의 신음이 길어졌다. 외수는 그 소리가 무서워 울음을 터뜨렸다. 하지만 그 울음은 아무에게도 닿지 않았다.
그날 밤 집안 가득하던 젖냄새는 점점 희미해지고 대신 피와 땀, 뜨거운 숨이 섞인 냄새가 스며들었다. 난산이었다. 아이 하나를 더 낳는 일은 이 집안의 기쁨이어야 했지만 어머니의 몸은 이미 한계를 넘고 있었다. 산파의 이마에는 땀이 흘렀고 사람들은 서로 눈을 마주치지 못했다. 긴 밤 끝에 둘째는 세상에 나왔지만 어머니의 숨은 그때부터 고르게 돌아오지 않았다. 새벽녘, 닭의 울기 전에 모든 것이 끝났다. 어머니는 눈을 뜨지 않았다. 아무리 불러도 아무리 손을 잡아도 그 따뜻하던 체온은 서서히 식어갔다. 둘째 아이의 울음소리가 방 안을 채웠지만 그것은 기쁨의 소리가 아니었다. 살아남은 울음이었다. 외수는 안방 문턱에 서 있었다. 아무도 아이에게 설명해주지 않았다. 다만 어머니가 누워있던 자리에 사람들이 모여 앉아 울었고 외순을 안던 손이 낯설어졌다. 그날부터 외수는 더 이상 어머니의 젖을 먹지 못했다. 품에 안겨 잠들던 시간도 이마를 쓰다듬던 손길도 사라졌다. 아이에게 남은 것은 냄새였다. 젖 냄새. 어머니의 품에서 나던 그 냄새는 어느 순간부터 집안 어디에서도 찾을 수 없게 되었다. 대신 향냄새와 중이 타는 냄새가 방 안을 채웠다. 상복이 준비되고 마을 사람들이 문상을 왔다. 외수는 이해하지 못한 채 울었다. 배가 고파서 울었고 낯선 손에 안겨서 울었고 무엇보다 어머니가 보이지 않아서 울었다. 그러나 그 울음은 어머니에게 닿지 않았다. 이제 외순의 울음을 받아줄 사람은 이 세상에 없었다. 장례가 끝난 뒤 집은 조용해졌다. 웃음도 말소리도 사라진 자리에서 외수는 혼자 남았다. 태어난 지 겨우 한 해, 외수는 그렇게 엄니를 잃었다. 세상이 어떤 곳인지 알기도 전에 가장 먼저 배워야 할 것을 배워버린 것이다. 사람들은 말했다. 아이 팔자가 사납다. 그러나 그 말보다 더 분명한 것은 외순의 세상에서 가장 따뜻하던 냄새가 영영 사라졌다는 사실이었다. 그날 이후 외순은 어머니를 부르지 못했다. 부를 말조차 배우기 전에 엄니는 그렇게 외순의 곁을 떠나버렸다. 어머니가 떠난 집에는 시간이 멈춘 듯한 적막이 오래 머물렀다. 안방문은 쉽게 열리지 않았고 마루에 내려앉던 웃음도 자취를 감추었다. 외순은 그 집에서 가장 작은 사람이었지만 가장 먼저 변화를 알아차렸다. 어머니의 자리가 비어있다는 사실은 말이 아니라 공기처럼 집안에 스며들어 있었다. 아버지는 말수가 부쩍 줄었다. 밥을 먹다가도 숟가락을 내려놓고 먼 데를 바라보았고 밥이면 마루 끝에 앉아 담배 연기만 피워 올렸다. 외수는 그 곁으로 기어가 무릎을 붙잡았곤 했지만 아버지의 손은 예전처럼 아이를 오래 안아주지 않았다. 그 손에는 이미 무거운 책임이 매달려 있었다. 계절이 한 번 더 바뀌었을 즈음에 집에 낯선 여인의 그림자가 들었다. 사람들은 조심스럽게 새어머니라 불렀다. 외수는 그 말이 무슨 뜻인지 몰랐다. 다만 그 여인의 눈길이 늘 아이를 비껴간다는 것과 웃음이 입술에 닿기 전에 먼저 지워진다는 것만 느꼈다. 재혼은 빠르게 치러졌다. 어른들은 말하지 않았지만 아이 둘을 둔 짐에 더는 빈자리를 둘 수 없다는 판단이었다. 살림은 굴러가야 했고 집안에는 손이 필요했다. 외순에게 새어머니는 어느 날 갑자기 생겨난 존재였다. 어머니처럼 따뜻한 품이 아니라 넘지 말아야 할 경계로서. 새어머니의 손길은 정확했다. 밥은 제때 나왔고 빨래는 말끔했다. 그러나 그 손은 외순의 등을 쓰다듬지 않았고 잠든 얼굴을 들여다보지도 않았다. 외순이 울면 새어머니는 아이를 안기보다 울음을 멈추게 하려 했다. 달래는 법 전에 다그치는 법을 먼저 배운 손이었다. 외순은 점점 조용해졌다. 울어도 돌아오는 것이 없다는 걸 알고 나자 아이는 울음을 삼키는 법부터 익혔다. 웃음도 마찬가지였다. 웃어도 함께 웃어주는 사람이 없다는 것을 알고 나자 입꼬리는 자연스레 내려앉았다. 아이의 얼굴에서 봄날 같은 기색이 조금씩 사라져갔다. 아버지는 그 변화를 모른 척했다. 알면서도 모른 척했을지도 모른다. 살아가는 일은 이미 그에게 버거웠고 집안의 평온을 깨뜨릴 용기는 없었다. 외수는 아버지의 무릎 위에 앉아본 기억을 점점 잊어갔다. 집안에는 규칙이 생겼다. 말을 줄일 것, 눈치를 볼 것, 먼저 나서지 말 것. 아이는 그 규칙을 누구에게 배우지 않아도 자연스럽게 따르게 되었다. 아이의 하루는 집안 구석을 따라 조심스럽게 흘러갔다. 밤이 되면 외수는 혼자 잠자리에 들었다. 어머니가 없어진 자리, 새어머니가 채우지 않은 공간에서 아이는 혼자 잠들었다. 꿈속에서만 어머니의 냄새가 돌아왔다. 그때마다 외수는 잠결에 손을 뻗었지만 손끝에는 언제나 차가운 공기만 남았다. 그렇게 외순의 웃음은 조금씩, 아주 조금씩 사라져갔다. 사랑도 함께였다. 누구도 빼앗아간 적은 없었다. 다만 주어지지 않았을 뿐이었다. 새어머니의 그늘 아래서 외수는 자라기 시작했다. 말없이, 조용히, 자기 몫의 슬픔을 가슴에 접은 채로. 외순이 몇 살이 되었는지는 정확히 기억하는 사람이 없었다. 다만 아이의 키가 부엌 아궁이 앞에 닿기 시작했고 손에 쥔 바주가가 전보다 무거워졌다는 사실로 나이를 짐작할 뿐이었다.
새어머니는 날짜보다 이의 기준으로 아이를 보았다. 일을 할 수 있으면 아이가 아니었고 실수하면 어른처럼 꾸중을 들었다. 외순의 하루는 해 뜨기 전부터 시작됐다. 닭이 울기 전 마루를 쓸고 우물에서 물을 길었다. 물동이를 들고 비틀거릴 때면 허리가 아닌 마음이 먼저 아팠다. 그러나 외순은 울지 않았다. 울면 일이 늘어났고 울음은 언제나 핑계로 돌아왔다. 부엌은 외순의 자리였다. 밥 짓는 냄새가 익숙해질 즈음에 손에는 작은 화상 자국이 남기 시작했다. 솥뚜껑을 열다 데인 자리, 급히 불을 끄다 스친 불씨의 흔적들이었다. 누구도 그것을 대수롭지 않게 여겼다. 아이의 손은 원래 그런 것이라며 넘겨졌다. 마을에 또래 아이들이 모여 노는 소리가 들려올 때면 외수는 문턱에 잠시 서 있으며 그 소리를 바라보았다. 그러다 곧 고개를 돌렸다. 쳐다보는 것이 허락되지 않은 풍경처럼 느껴졌기 때문이다. 새어머니의 시선은 언제나 외순의 등을 향해 있었다. 놀 시간에 서 있으면 게으르다는 말이 돌아왔다. 외순은 사람의 얼굴을 먼저 살피는 법을 배웠다. 아버지의 기분, 새어머니의 숨결, 집안 공기의 결을 먼저 읽고 움직였다. 그 능력은 아이를 어른으로 만들었다. 말보다 눈치를 먼저 쓰는 아이는 실수하지 않기 위해 늘 조심스러웠다. 밥상 앞에서도 외수는 마지막이었다. 모두가 숟가락을 들고 나서야 비로소 자리에 앉을 수 있었다. 반찬이 남아있으면 다행이었고 없으면 국물에 밥을 말아 넘겼다. 배가 고픈 날도 많았지만 배고프다는 말은 입 밖으로 나오지 않았다. 말하는 순간 욕심이 되어버렸기 때문이다. 밤이 되면 외수는 하루를 돌아보았다. 무슨 말을 했는지, 무엇을 놓쳤는지, 어디서 눈치를 보지 못했는지를 떠올렸다. 아이의 하루는 반성으로 끝났다. 그렇게 외수는 스스로를 단속하는 법을 배웠다. 가끔 아버지가 외순을 바라볼 때가 있었다. 그 눈길에는 미안함이 섞여 있었지만 오래 머물지는 않았다. 아버지는 다시 고개를 돌렸고 외수는 그 시선을 붙잡지 않았다. 기대는 실망으로 돌아온다는 것을 아이는 이미 알고 있었다. 외수는 웃는 법을 잊어가고 있었다. 웃음은 쓸모없는 것이 되었고 대신 조용함이 몸에 내었다. 또래보다 먼저 철이 들었다는 말은 외순에게 칭찬이 아니었다. 그것은 어른들이 아이에게서 빼앗아간 것들의 다른 이름이었을 뿐이다. 그렇게 외수는 자랐다. 키보다 마음이 먼저 자랐고 나이보다 걱정이 앞섰다. 아이였던 시간은 길지 않았다. 집안일과 눈치 속에서 외수는 어느새 어른이 되어버린 아이가 되어 있었다. 일본 순사의 발자국. 그의 여름은 유난히 숨이 막혔다. 바람이 불어도 시원하지 않았고 밤이 와도 더위는 물러가지 않았다. 용산 마을 사람들은 더위 때문이 아니라 이름 붙일 수 없는 불안 때문에 잠을 이루지 못했다. 날에도 문을 반쯤 닫아두는 집이 늘었고 해가 기울면 아이들의 웃음소리는 약속이라도 한 듯 사라졌다. 처음 소문은 장터에서 시작되었다. 저쪽 마을에서 처녀 하나가 사라졌다더라. 일본 순사들이 데려갔다 카더라. 말은 낮게 그러나 빠르게 퍼졌다. 소문은 늘 그랬듯 정확하지 않았다. 사람들의 얼굴은 이미 진실을 알고 있는 듯 굳어갔다. 위안부 차출. 어른들은 그 말을 입에 올리지 않았다. 대신 끌려갔다, 잡혀갔다, 없어졌다 같은 말로 돌려 말했다. 그 말들 사이에는 공포가 끈적하게 엉겨붙어 있었다. 아무도 묻지 않았고 아무도 자세히 말하지 않았다. 말하는 순간 그 일이 자기 집 문턱까지 와버릴 것 같았기 때문이다. 외수는 그 공기를 먼저 느꼈다. 부엌에서 일을 하다가도 마루를 쓸다가도 어른들의 속삭임이 들릴 때마다 손이 멈췄다. 말끝이 흐려질수록 얼굴이 창백해질수록 외순의 가슴은 이유 없이 조여왔다. 무서운 일은 언제나 설명 없이 먼저 다가왔다. 며칠 뒤 발자국 소리가 들렸다. 낯선 소리였다. 마을길을 걸어다니던 사람들의 발소리와는 달랐다. 규칙적이고 무거운 소리, 징이 울리는 듯한 구두 소리. 그 소리는 마치 땅을 찍듯이 한 걸음 한 걸음 마을 안으로 파고들었다. 일본 순사들이었다. 군복은 먼지 하나 없이 말끔했고 허리에는 칼이 매달려 있었다. 그 칼이 햇벽실바다 번뜩일 때마다 사람들의 숨이 함께 멎는 것 같았다. 순사들의 눈은 사람을 보지 않았다. 물건을 고르듯 숫자를 세듯 마을을 훑었다. 아이들은 집 안으로 숨었다. 어머니들은 문을 닫고 아이들을 끌어안았다. 그러나 소녀들은 숨을 곳이 없었다. 키가 자랐고 얼굴에 어린 티가 남아있다는 이유만으로 그들은 이미 표적이 되어 있었다. 외순은 부엌 뒤편에 서 있었다. 새어머니의 손이 외순의 팔을 움켜쥐었다. 소나귀가 너무 세서 아팠지만 외순은 소리를 내지 않았다. 숨을 쉬는 것조차 들킬까 두려웠다. 고개 들지 마라. 새어머니의 목소리는 떨리고 있었다.
그 떨림이 외순의 팔을 통해 전해졌다. 문 밖에서 일본말이 들렸다. 알아들을 수 없는 말들이었지만 그 말투만으로도 충분히 위압적이었다. 웃음 비슷한 소리가 섞일 때마다 외순의 심장은 미친 듯이 뛰었다. 웃음은 즐거움이 아니라 사냥 전의 흥분처럼 들렸다. 순사 하나가 집집마다 들여다보았다. 문틈 사이로 눈이 들어왔다. 그 눈은 사람의 눈이 아니었다. 감정도 망설임도 없는 눈. 외수는 그 눈이 자기 얼굴을 스치고 지나가는 순간 온몸이 얼어붙는 느낌을 받았다. 숨을 쉬는 법을 잊은 것처럼 가슴이 움직이지 않았다. 마을 어귀에서 울음소리가 터졌다. 어떤 집에서는 딸이 끌려 나왔다. 머리채를 잡힌 채 질질 끌려가며 소녀는 비명을 질렀다. 엄마라는 외침이 몇 번이나 공기를 찢었다. 그러나 그 외침은 누구에게도 닿지 않았다. 어른들은 고개를 숙였고 문은 굳게 닫혔다. 침묵은 비명보다 컸다. 그날 이후 소녀들은 밤마다 숨었다. 머리를 풀어헤치고 얼굴에 재를 묻히기도 했고 일부러 몸을 더럽히기도 했다. 나이가 많아 보이기 위해 허리를 굽히고 아이처럼 보이기 위해 말을 아꼈다. 그러나 어떤 방법도 안전하지 않았다. 선택권은 그들에게 없었다. 외수는 밤마다 악몽을 꾸었다. 구두 소리가 꿈속에서도 따라왔다. 달아나도 숨겨도 그 소리는 점점 가까워졌다. 깨어나면 식은땀이 등을 적셨고 귀에는 여전히 발자국 소리가 맴돌았다. 아버지는 그날 밤 처음으로 술을 마셨다. 말없이 술잔만 비웠다. 외수는 그 모습을 보고 알았다. 어른들도 무서워하고 있다는 것을. 다만 어른들은 그 무서움을 말하지 않을 뿐이었다. 마을엔 금기가 생겼다. 해지고 밖에 나가지 말 것, 낯선 소리가 들리면 숨을 것, 이름을 크게 부르지 말 것, 소녀의 존재 자체가 위험이 되는 시대가 온 것이었다. 외수는 처음으로 깨달았다. 자기 몸이, 자기 나이가, 자기 숨결이 죄가 될 수 있다는 사실을. 그날 이후 외수는 걷는 법도 숨쉬는 법도 조심하게 되었다. 일본 순사의 발자국은 마을을 떠났지만 공포는 떠나지 않았다. 그 발자국 소리는 사라진 것이 아니었다. 사람들의 가슴 속에, 소녀들의 꿈속에 밤마다 되살아나고 있었다. 홀레날의 울음. 그날의 결정은 상의가 아니었다. 통보에 가까웠다. 해가 채 뜨기도 전 외순은 부엌으로 불려나왔다. 새어머니는 밥을 짓다 말고 외순을 보았다. 눈길은 냄비보다 차가웠고 말은 이미 정해져 있었다. 홀례를 치를 거다. 그 한마디로 끝이었다. 언제냐는 말도 누구냐는 말도 허락되지 않았다. 외수는 잠시 그 말을 이해하지 못한 채 서 있었다. 홀례라는 말이 머릿속에서 몇 번이나 부딪힌 뒤에야 그 뜻이 천천히 가슴으로 내려왔다. 17, 외순의 나이였다. 소녀라기엔 이미 많은 것을 겪었고 여인이라기엔 아직 몸과 마음이 덜 자란 나이. 그러나 시대는 나이를 묻지 않았다. 일본 순사의 발자국이 마을에 남긴 공포는 홀례를 가장 빠른 피난처로 만들어버렸다. 아버지는 그날 처음으로 외순의 얼굴을 오래 바라보았다. 말없이 담배만 피웠고 연기는 방 안에 무겁게 내려앉았다. 외순은 그 침묵이 무엇을 뜻하는지 알았다. 딸을 지키기 위한 선택이라는 것, 그러나 동시에 딸을 떠미는 결정이라는 것도. 홀례 준비는 급했다. 사람들은 수근거릴 틈도 없이 움직였다. 새 옷이 마련되고 머리를 단정히 빗었다. 외손은 거울 앞에 앉아 있었다. 거울 속에는 웃지 않는 얼굴이 있었다. 볼에는 아직 아이 같은 살이 남아 있었고 눈에는 너무 이른 어둠이 깔려 있었다. 밖에서는 사람들의 발걸음이 분주했다. 잘 됐다. 이럴 때 시집이라도 가야지. 그 말들은 위로처럼 들렸지만 외순의 귀에는 구명줄을 던지는 소리처럼 들리지 않았다. 그것은 단지 다른 곳으로 옮겨지는 운명이었다. 홀례날 하늘은 맑았다. 너무 맑아서 오히려 잔인했다. 외순은 붉은 치마를 입고 방 안에 앉아 있었다. 천이 몸에 닿는 감각이 낯설었고 머리에 얹힌 쪽두리는 무거웠다. 그 무게는 장식이 아니라 앞으로 살아야 할 세월처럼 느껴졌다. 울음은 참으려 했다. 울면 안 된다는 말을 너무 많이 들었기 때문이다. 홀례는 기쁜 날이고 울음은 재수없다는 말이 외순의 귀에 박혀 있었다. 그러나 눈물은 말보다 먼저 흘러내렸다. 소리 없는 울음이었다. 누구도 알아채지 않기를 바라는 울음. 신랑의 얼굴은 홀례 당일에야 제대로 보았다. 나이가 제법 있어 보였고 말수가 적었다. 외순을 바라보는 눈길에는 설렘보다 당혹이 먼저 담겨 있었다. 그 역시 선택의 주체라기보다는
선택된 사람처럼 보였다. 절을 올리는 동안 외순의 손은 떨렸다. 2번 절하고 고개를 숙일 때마다 마음속에서는 다른 이름이 불렸다. 엄니, 부를 수 없는 이름, 다시는 닿을 수 없는 이름. 외수는 홀례 자리에서 처음으로 어머니의 부재를 뼛속 깊이 느꼈다. 잔치 소리는 컸다. 웃음, 술잔 부딪히는 소리, 축하의 말들이 마당을 채웠다. 그러나 외순의 귀에는 아무것도 들어오지 않았다. 사람들 사이에 앉아 있으면서도 외수는 이미 그곳에 없었다. 밤이 되자 외수는 낯선 방에 앉아 있었다. 문이 닫히고 촛불이 흔들렸다. 신랑은 말없이 등을 돌리고 앉아 있었다. 두 사람 사이에는 말보다 긴 침묵이 놓여 있었다. 그날 밤 외수는 여인이 되었다기보다 더 이상 아이일 수 없게 되었다. 홀례는 끝났지만 안도는 없었다. 위연부 차출을 피했다는 안심은 잠시였고 곧 더 큰 두려움이 차지했다. 어디로 가는지, 어떤 삶이 기다리는지 아무도 알려주지 않았다. 외수는 그날 밤 베개를 적셨다. 소리를 죽인 채 울었다. 홀례날의 울음은 축복도 저주도 아니었다. 다음 날 외수는 친정을 떠났다. 뒤돌아보지 말라는 말이 있었다. 그러나 외수는 아주 한 번만 고개를 돌렸다. 그 집, 그 마루, 그 부엌, 그리고 어머니가 사라진 자리, 모든 것이 점처럼 멀어지고 있었다. 홀례는 끝났고 외수는 이제 박가의 딸이 아니었다. 그러나 그날의 울음은 오래 남았다. 외순의 가슴 깊은 곳에서 평생 지워지지 않는 소리로 사흘의 신혼. 신혼이라 불리기에는 너무 조용한 시간이었다. 외수는 그 말을 입에 올려본 적도 없었다. 신혼이라는 말에는 웃음과 설레임이 따라붙어야 할 것 같았지만 이 집의 공기에는 그런 것이 없었다. 다만 조심스러운 숨소리와 서로의 존재를 확인하는 침묵만이 있었다. 신랑은 연희전문에 다닌다고 했다. 서울에 있다는 말은 멀게 들렸다. 외순에게 서울은 지도 위의 이름일 뿐이었다. 그러나 그 이름은 곧 신랑이 곁에 오래 머물 수 없다는 뜻이기도 했다. 외순은 그 사실을 묻지 않았다. 묻지 않는 것이 이 집에서 살아가는 방식이었으니까. 첫날 밤 두 사람은 마주 앉아 있었다. 촛불 하나가 방 안을 밝히고 있었고 불꽃은 자꾸만 흔들렸다. 신랑은 외순을 바라보다가 이내 시선을 피했다. 외수는 그 눈길에서 낯섦과 부담을 함께 읽었다. 둘은 부부가 되었지만 서로를 아는 사람은 아니었다. 서울에 곧 올라가야 한다. 신랑의 말은 짧았다. 외수는 고개를 끄덕였다. 마음속에서는 무언가 내려앉고 있었지만 그것을 붙잡을 말은 없었다. 떠남은 이미 정해진 일이었고 외수는 그 결정에 끼어들 자리가 없었다. 둘째 날 아침, 외수는 밥상을 차렸다. 신랑은 말없이 밥을 먹었다. 숟가락 소리만 방 안에 울렸다. 그 소리가 유난히 크게 들렸다. 외수는 그 소리를 들으며 이 시간이 지나가고 있다는 것을 실감했다. 붙잡지 않아도 붙잡을 수 없어도 시간은 흘렀다. 잠깐의 대화가 있었다. 서울의 이야기, 공부 이야기. 외수는 고개를 끄덕이며 들었다. 이해하지 못하는 말도 많았지만 묻지 않았다. 신랑의 세계는 외순의 삶과 너무 멀리 떨어져 있었다. 그 거리를 좁히기엔 사흘은 너무 짧았다. 셋째 날이 되자 방 안에는 이별의 기척이 먼저 들어왔다. 신랑의 짐은 많지 않았다. 책 몇 권과 옷가지뿐이었다. 외수는 그것을 보며 이 사람이 이 집에 잠시 머물렀을 뿐이라는 생각이 들었다. 마치 지나가는 손님처럼. 떠나는 날 아침, 외수는 문 앞에 섰다. 신랑은 신발을 신으며 잠시 멈췄다. 무슨 말을 할 것처럼 보였지만 끝내 아무 말도 하지 않았다. 외순도 마찬가지였다. 말은 있었지만 꺼낼 자리가 없었다. 대문을 나서는 순간 신랑은 한 번 뒤를 돌아보았다. 그 눈길이 외순에게 닿았을 때 외순은 그 안에서 미안함과 안도감을 함께 보았다. 그리고 곧 문이 닫혔다. 그 소리는 크지 않았지만 외순의 가슴에는 깊게 남았다. 사흘이었다. 외순에게 허락된 신호는 그뿐이었다. 웃음도 설렘도 약속도 없이 끝난 시간. 남편은 서울로 갔고 외수는 다시 이 집에 남았다. 방 안에는 신랑의 흔적이 거의 남지 않았다. 그러나 외수는 그 빈자리를 오래 바라보았다. 채워지지 않은 자리는 오히려 더 또렷했다. 외수는 알았다. 이 집에서의 삶은 이제 혼자의 몫이라는 것을. 그날 밤 외수는 처음으로 시집에서 혼자 울었다. 사흘의 신호는 그렇게 끝났다. 남은 것은 기다림이라는 이름의 고독뿐이었다. 대문이 닫힌 뒤에도 외수는 한동안 그 앞에 서 있었다.
발자국 소리는 이미 사라졌고 서울로 향한 길은 다시는 보이지 않았다. 그러나 외순의 귀에는 아직도 신랑의 발걸음이 남아있는 듯했다. 그것은 현실의 소리가 아니라 혼자 남겨졌다는 사실이 만들어낸 울림이었다. 집안은 다시 원래의 침묵으로 돌아갔다. 신랑이 머물던 며칠 동안 잠시 느슨해졌던 공기는 그가 떠나자마자 더 단단해졌다. 외수는 이 집의 며느리로서 더 이상 손님도 아니고 보호받는 존재도 아니었다. 아침은 더욱 이르게 시작되었다. 외수는 해가 뜨기 전 부엌에 내려갔다. 물을 깃고 불을 지피고 밥을 지었다. 신랑이 있을 때와 다른 점은 없었지만 마음은 전혀 달랐다. 이제 이 모든 일은 혼자 감당해야 할 몫이었다. 시어머니의 말은 줄었고 눈길은 더 많아졌다. 잘한 일에는 아무 말이 없었고 조금이라도 어긋나면 침묵 속에서 꾸중이 내려왔다. 외수는 그 침묵이 어떤 말보다 무섭다는 것을 금세 알게 되었다. 낮 동안 외수는 쉴 틈이 없었다. 마당을 쓸고 부엌을 정리하고 장작을 나르고 발레를 했다. 손은 늘 물에 젖어 있었고 손끝은 갈라졌다. 그러나 그 아픔을 느낄 틈조차 없었다. 일은 끝나지 않았고 외순의 자리는 늘 그 일의 한가운데였다. 이웃 며느리들의 웃음소리가 담장 너머로 들렸을 때가 있었다. 외수는 그 소리를 듣지 않으려 애썼다. 비교는 스스로를 갉아먹는 일이라는 것을 이미 알고 있었기 때문이다. 그러나 귀는 마음대로 닫히지 않았다. 그 소리는 외순의 가슴에 조용히 상처를 남겼다. 밤이 되면 외수는 혼자 방에 앉아 있었다. 신랑이 쓰던 자리는 비어 있었고 그 빈자리는 하루의 피로보다 더 무거웠다. 외수는 그 자리를 바라보며 자신이 기다리는 사람인지 버려진 사람인지 스스로에게 물었곤 했다. 답은 늘 나오지 않았다. 외수는 편지를 써볼까 생각했다. 그러나 쓸 말이 없었다. 잘 지낸다는 말은 거짓이었고 힘들다는 말은 쓸 수 없었다. 결국 종이는 접힌 채로 남았다. 말하지 못한 마음은 가슴 안에서만 자랐다. 시집살이는 그렇게 본격적으로 시작되었다. 외수는 이 집의 일원이 되었지만 누구의 편도 아니었다. 보호해줄 사람도 없고 기대어 울 사람도 없었다. 며느리라는 이름은 외순을 묶어두었고 동시에 외롭게 만들었다. 가끔 외수는 친정을 떠올렸다. 그러나 떠올리는 순간 돌아갈 수 없다는 사실이 먼저 떠올랐다. 돌아갈 곳이 있다는 생각조차 이 집에서는 허락되지 않은 사치처럼 느껴졌다. 외수는 점점 말이 줄었다. 말 대신 일로 하루를 채웠고 감정 대신 체념을 익혔다. 혼자 남겨진 며느리는 그렇게 외로움을 견디는 법을 배워갔다. 그날 밤도 외수는 조용히 누웠다. 밖에서는 바람이 불었고 방 안에는 솜소리만 남았다. 외수는 알았다. 이 집에서의 삶은 이제 혼자의 싸움이라는 것을. 그리고 그 싸움은 누구도 알아주지 않는 싸움이라는 것을. 신랑도 계모 손에 자랐다. 외수는 그 사실을 유연히 알게 되었다. 마루 끝에 놓인 낡은 나무 꿰짝을 정리하던 날 시어머니와 친척 여인의 짧은 대화가 귓가에 스쳤다. 그 애도 참 기구하지. 친어미 얼굴도 모르고 계모 손에서 컸으니. 외순의 손이 멈췄다. 그 애라 불린 사람은 다름 아닌 신랑이었다. 늘 말수가 적고 감정을 드러내지 않던 그 얼굴이 갑자기 낯설게 떠올랐다. 외수는 지금껏 시어머니가 곧 신랑의 친어머니라 믿어왔다. 그러나 그 믿음은 조용히 무너졌다. 신랑 역시 계모의 손에서 자랐다는 사실. 그 말은 외순의 가슴을 묵직하게 눌렀다. 이 집에서는 누구 하나 온전한 어머니 품에서 자라지 못했다는 뜻이었다. 여자의 자리는 늘 비어 있었고 그 빈자리는 또 다른 여자의 희생으로 채워져 왔던 시집이었다. 외수는 신랑의 침묵을 떠올렸다. 사흘 동안 함께 있었지만 그는 자신의 이야기를 거의 하지 않았다. 웃음도 푸념도 없었다. 외수는 그것을 낯섦이라 여겼지만 이제는 이해가 조금 되었다. 감정을 숨기는 법을 먼저 배운 아이였을지도 모른다. 계모 아래서 자란 아이는 사랑을 요구하는 법보다 참는 법을 먼저 배운다. 외수는 어린 시절 자신의 모습을 떠올렸다. 친엄니를 잃고 계모 밑에서 자라며 마음을 내보이면 다칠까 두려워 조용히 지냈던 시간들. 그 기억이 신랑의 어린 시절과 겹쳐졌다. 이 집에는 이상할 만큼 닮은 사람들이 있었다. 말수가 적고 감정을 삼키며 마음보다 의무를 앞세우는 사람들. 그것은 우연이 아니었다. 계모라는 존재가 남긴 흔적이 세대를 넘어 반복되고 있었던 것이다. 외수는 문득 깨달았다. 여성의 비극은 여성에게만 머무르지 않는다는 것을. 계모의 상처는 아이에게 전해지고 그 아이는 다시 어른이 되어 또 다른 관계를 만든다. 그렇게 고통은 형태만 바꾼 채 이어졌다. 그날 밤 외수는 신랑을 떠올리며 처음으로 울었다. 서운해서가 아니라 기구해서였다. 자신과 달건 운명에 가진 남자였다는 사실이 뒤늦게 가슴을 저몄다. 그러나 그 이해는 외순을 더 외롭게 만들었다. 신랑은 이미 서울로 떠났고
이 집에는 외순 혼자 남아 있었다. 공감은 닿지 못하는 곳에서만 머물렀다. 외순은 조용히 스스로에게 물었다. 이 비극의 고리는 어디서 끊어질 수 있을까? 계모에게서 며느리로 아이에게 이어지는 이 반복을 누군가는 멈춰야 하지 않을까? 아직 답은 없었다. 다만 외순은 알게 되었다. 이 집의 침묵은 개인의 성정이 아니라 오랜 상처의 언어라는 것을. 신랑도 계모 손에 자랐다는 사실은 그 침묵의 깊이를 외순에게 또 한 번 가르쳐주고 있었다.